হাবিবে ফরমাইন, ও দুনিয়ার মানুষ অকল রে, যখন আদম নবী আর হাওয়া আলাইহিস সালাম আল্লায় বানাইছইন না, যখন মাটি আদমর মাটি মাটির লগে আছিল, পানি পানির লগে আছিল, আগুন আগুনর লগে আছিল, বাতাস বাতাসর লগে আছিল। আল্লাহর হাবিবরে জিকানি অইলো একজন সাহাবিয়ে, ও আল্লাহর হাবিব, আদম নবীরে যখন সৃষ্টি করা অয়, আদম নবীরে যখন সৃষ্টি করা অয়, তখন কিতা আপনে নবী নবী আছলা নি? আল্লাহর রসুলে ফরমাইন, "কুনতু নাবিয়্যান, আদামু বাইনার রুহি ওয়াল জাসাদ।" কউক্কা সুবহানাল্লাহ। আল্লাহর নবীর জবান মুবারক তনে পরিষ্কার হাদিস বার অইয়া আয়, "কুনতু নাবিয়্যান, আদামু বাইনার রুহি ওয়াল জাসাদ।" আল্লাহর নবীয়ে ফরমাইন, ও জগতর মানুষ, যে সময় আদম আলাইহিস সালাম মাটি আছলা, পানি আছলা, আদমর কুনু অস্তিত্ব আছিল না, অউ সময় কুনতু নাবিয়্যান, আমি মুহাম্মদুর রাসূলুল্লাহ, অউ দিনও নবী নবী আছলাম। কউক্কা সুবহানাল্লাহ। তাইলে প্রমাণ অয়, আজকে যে ভাইয়াইনে আমরার সমাজর মাঝে যেন কইন যেন নবী 23 বছরে কুরআন নাজিল যে সময় তনে শুরু অইছে, অউ সময় তনে আল্লাহর নবী নবী অইছইন, তাইলে তারা ইখান হাছা মাতইন না মিছা মাতইন? মিছা মাতইন। কিতা মাতইন? মিছা মাতইন। আমরার নবী সৃষ্টিকুল, তামাম সৃষ্টির শ্রেষ্ঠ, তামাম সৃষ্টির শ্রেষ্ঠ অইলা গিয়া আমরার নবী। আউয়ালু মা খালাকাল্লাহু বিনুরি, আল্লায় হাদিসে কুদসির মাঝে কইরা যেন আমি আমার হাবিবর নূর প্রথম সৃষ্টি করছি, অউ নূর তনে আমি তামাম সৃষ্টিরে সৃষ্টি করছি। কিতা দ্বারা? বুলে নবীর নূর দ্বারা। কিতা দ্বারা? নবীর নূর দ্বারা। আজকের এই মাহফিল অইলো গিয়া ঈদে মিলাদুন নবীর মাহফিল এবং এলাকার সব মুর্দাগান অকলর ইসালে সওয়াবর মাহফিল। অইলো না নি সাব? সব আলহামদুলিল্লাহ। তো এই এলাকার মুর্দাগান অকলর ইসালে সওয়াব এখন ঈদে মিলাদুন নবীর মাহফিল। হকলতায় মিলাইয়া মিলাদুন নবীর মাস গেছে গি, মিলাদুন নবী অইতো না নি? জি অইবো। আল্লাহর রসুলে ঈদে মিলাদুন নবী, আল্লাহর নবীয়ে পবিত্র ঈদে মিলাদুন নবী অর্থাৎ তান জন্মদিনটারে, তান জন্মর দিনটারে তাইন প্রতি সপ্তাহে পালন করতা। সুবহানাল্লাহ। আল্লাহর রসুল কুন দিন দুনিয়াত আইছইন? বার কি বার আছিল? সোমবার। সোমবার। কি বার? আজকে কি বার যার? তে আজকের দিনটা তো আল্লাহর নবীয়ে কিতা করতা? জন্ম পালন করতা, মিলাদ পালন করতা, ঈদে মিলাদুন নবী পালন করতা। সারা বছর আল্লাহর রসুলর মিলাদ পালন অইবো, সারা বছর।